이것저것 얕게 배우다 깊이를 잃은 사람에게 들려주고 싶은 말. 어느 유명한 프랑스 요리사가 말했다. 요리라는 예술은 두 가지로 귀결된다. 하나는 서로 다른 재료들이 어떻게 조화를 이루는가이고 다른 하나는 열을 적절히 다루는 방법이다. 지성을 기르는 방법도 이와 같다. 새로운 것을 배울 때마다 우리의 마음이라는 요리 전체에 영향이 간다. 우리의 존재는 많이 아는 것과 적게 아는 것의 균형으로 결정된다. 그렇기에 단순히 많이 아는 것이 최선은 아니다. 새로운 지식이 독이 될지 득이 될지는 우리의 선택과 사용에 달려있다. 적절한 수준의 무지는 오히려 우리의 정체성을 보호해준다. 우리가 추구할 수 있는 가장 좋은 방법은 호기심은 간직하되 신중하게 골라 배우는 것이다.